వెల్కమ్ టు A1 టీవీ తెలుగు న్యూస్. నేను భువన. డీటెయిల్స్ చూద్దాం. నెల్లూరులో దుర్గాదేవి ఆశీస్సులు ప్రజలందరికీ మెండుగా అంది అష్టైశ్వర్యాలు ఆయురారోగ్యాలు కలగాలని నెల్లూరు రూరల్ శాసనసభ్యులు కోటంరెడ్డి శ్రీధర్ రెడ్డి ఆకాంక్షించారు. విజయదశమిని పురస్కరించుకుని నెల్లూరు నగర గ్రామదేవత ఇరుకలల పరమేశ్వరి అమ్మవారిని సతీ సమేతంగా దర్శించుకుని ప్రత్యేక పూజలు నిర్వహించారు. ఈ సందర్భంగా దేవాదాయ శాఖ అధికారులు, వేద పండితులు, శాసనసభ్యులు కోటంరెడ్డి దంపతులకు ఆలయ మర్యాదలతో పూర్ణ కుంభంతో స్వాగతం పలికారు.